วดแข้วปวดฟัน ตำตาม กระเทียมใส่ เกลือใส่ ตำ ผ้าก๊อซหรือสำลีแผ่นห่อ เอาไปขบ เอาไปกัด หม่องที่เจ็บ หม่องที่ปวด สามเทื่อ เว้นระยะครึ่งชั่วโมง รับรองความปวดบ่มีเหลือ กำจัดคราบ ขจัดหินปูน ฟันขาวปากสะอาด เพียงแค่ตำถ่านผสมกับเกลือ จิ้ม แปรง ดู ใสปิ๊ง ขาวจั๊วะ กระชาย 2 ขีด ขิงกะ 2 ขีด น้ำ 1 ลิตร ต้มดื่มเป็นประจำ กระดูกทับเส้น กระดูกทับเส้น ดีขึ้นอีหลี ลดละเลิกบุหรี่ เอาต้นหญ้าดอกขาวต้มดื่มเป็นชา หรือสิเอาต้นสด หย่ำหรือว่าเคี้ยวเลยก็ได้ มันสิเฮ็ดให้ลิ้นชา บ่รับรส บ่อยากสูบ 7 มื้อบอกลา กลิ่นปากกลิ่นโต ตำมะกรูด บีบผสมน้ำดื่ม กินเป็นประจำ รากผักโขม พลังป๊อปอาย รากตำลึง ดองเด้อพ่ออาว แม่เสี่ยว แรงละเป๊ก แรงละเป๊ก จั่งซี้เลย ซี้เลย อยากอ้วนอยากพี และกินข้าวแซ่บ เอาใบมะรุมไปคั่ว มาบดเป็นผง ชงดื่มเป็นประจำ มันสิทำให้อยากและกินแซ่บ กล้วยสุกก่อนนอนมื้อละลูก มันสินอนหลับนอนอิ่ม ตื่นมาท้องบ่ผูก ขี้สะดวก ขี้สะดวก หัวหญ้าแห้วหมู มากกว่าคำว่าหญ้า ด้านในของมันนะครับ กินสดมื้อละหัวสองหัว บำรุงสายตาดีดี ลูกใต้ใบ ใต้ใบ เอาทุกส่วนต้มดื่ม หนึ่งแก้วหนึ่งคืน ไข้ทับฤดู หายแน่นอน